에이! 에이! 짐 많네? 그렇게 가방이 좀 크구나. 가방이 좀 크구나. 나 이거 들고 출근했어. 7박 8일이가 7박 8일이가 이 정도면 캐리어를 되지. 문을 좀 더 열면 되잖아. 도입 괜찮겠지? 1시간 7분 걸린다. 기수 좀 자라. 찍는지 않아? 진똥꼬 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 진똥꼬. 감사합니다. 감사합니다. 야, 축하합니다. 축하합니다. 사랑하는 진상원 생일 축하합니다. 담배 피우면 다들 안 되나? 나 오늘 안 돼. 아니 요양한테 이해해 주지 않을까? 안 해주더라고. 제가 완전 하남자를 사. 하남자에서. 자, 가로로 찍어야 돼. 나도 찍나. 그거에 비하여. 손을 왜 저기 놓고 있는 거야? 찍어야 돼. 올라오자. 아니 그래서 문을 열어놨구나. 잘했다. 일어났다. 대짜 혼자 자고 있다. 야, 집 좋다. 야, 니 근데 무슨 공전에 사는 사람 같다. 층고 봐. 그러니까. 이거 안 녹는다. 그러니까. 이제 구름 가지. 응. 로즈마리 있더라. 진짜. 그걸 따먹으러 맛있더라. 다 따먹었어. 이쁘지 않나 또? 이걸 다 먹었다고? 어. 아 이게 야 우리 저기 주방에 있던 게 이건가 보다. 모양 비슷하다 이거. 맛있더라. 너무 좋다. 아 진짜 로즈마리야? 응. 그런 냄새. 진짜다. 로즈마리. 아 이렇게 키우는구나. 와 지금 몇 시인데? 9시 10분. 하나 더 빠져 냄새. 가봐야겠네. 여기. 진짜 빵 냄새 난다. 귀엽네. 가자. 헐 저기 봐 도희. 응? 저기 봐. 너무 귀엽다. 맛있어? 응. 약간 일로 갔다고?
무슨 드세요? 사연이 쉽게. 아무리 잘 찍을라 해도 눈만큼 안 당긴다. 됐다. 다시 붙여봐. 자, 따라. 신고. 와. 맛있지 않나? 맛있다. 맛있다. 오늘 햇빛이 몇 초였니? 20초였니? 그냥 동영상이 이렇게 밀는 동영상 찍는. 아, 그러니까 자연스럽게. 오, 맛있어. 나 한 입. 맛있다. 아, 왜냐면 난 이게 저 안에 어제 테이블에 있는 거 있다 이가. 저기 방 안에 있는 거. 그건 좀 그거라 생각했는데 저거는 애들이 존나 맛이 없었는데. 맛있어. 진짜? 아, 맛있더라. 하나가 하나. 네가 먹잖아. 한 번도 난 안 먹었다고. 혁비가 다 먹었다. 아 이거 유명하긴 하더라. 맛있다. 이건 맛있나? 야, 됐다 먹어. 네. 높이가 다. 높이 때문에. 약간 얇게 있는 것도 맛있잖아. 영양물도 잘 가요. 안 키워봤어. 잘해서. 요양식. 우주말이 있다 따가면. 이거 우주말이더라. 우주말이. 이런 냄새 나. 진짜? 아로마 우리 저러가래. 소고기. 오늘 먼저 자는 새끼한테 이거 좀 코에다 가지고 얼굴에 다 발라버려. 이렇게 한 번씩 하고 아침에 이게 무슨 냄새야? 빻아가지고 콧구멍 넣어주고. 자 먼저 앉아. 좋은 냄새 난다. 누가- 늦게 일어난 사람한테 해야겠다 그러면. 아 진짜? 응. 아 소민수네. 나 이번 주 너무 잠을 못 잤다. 그럼 일찍 잤으면 된다 이가. 그래. 왜 왜 늦게 그렇게 자는데? 하냐고. 근데 기절했다며. 이제. 내가 카톡 했을 때. 근데 그 기절을 해봤자 4시간 잤다 이거. 어제 자고 싶은 사람 천지였는데. 아니었어. 나 아니었어. 난 쌩쌩했어. 하지 마라. 그냥 술 너무 먹을 수도 있었다. 중간에 소파에서 자고 있는데 봤는데 도희 양치해라. 갑자기 자더라. 그러니까 도희 양치해라 씻고 자라 이렇게. 못하겠다 못하겠다. 갑자기 소파에 자더라고. 아 불을 끄더라고. 양치하고 왔는데. 아, 잘했구나. 니 그러면 침대로 갔음? 밀어냈다며. 형 옆에? 응. 아 뭐 내가 다시 침대로 갈까 했는데. 그래서 화만 수원이나 내랑 화 많이 냈을 거야. 왜냐면 내가 누워가지고 수원이가 혼자 누워 있었거든. 이게 네가 일로 와서 내가 쫓겨서 절로 갔다 이까. 그러니까 수원이가 가만 있어. 이거 왜 자고 있었어? 내가 손을 잡을게 너는 힘을 빼도 돼
자, 핸드폰 줘. 화면 참 핸드폰. 핸드폰. 다른 핸드폰 줘. 내 걸로 해라 그만. 아니 도희 걸로 하거나. 아니 둘 다 하든가. 아 그거 내라. 이 카메라 때문에 나온다. 오 뭔가 자연스러워. 더 들어가 봐. 앞으로 가야 돼. 너무 멀잖아. 아니 왜냐면 한 번도 안에 이렇게 봐. 네가 그럼 더 앞으로 가야 돼. 아니. 이서 너무 작게 나오잖아. 인상 사진 찍을 줄 모르는 것 같은데. 빵이 나와야 되나? 오, 사람들 나 지금 본다. 그만큼 네. 나와. 나 찍는 거 아니야? 책이 보세요. 카메라로 놔두고. 그래서 돌아보면 저거 봄 되면 가지를 쳐주는데 지금 안 쳐줬어 그래. 여기 이쁜데? 이렇게 앉아서 먹고요. 일단 김축철 선배님, 최대표 선배님, 김창환 선배님, 박창근 선배님, 이거 이적 양파. 안 됐다. 손 놓지 마라. 멋있어요. 멋있어요. 잘생겼어요. 아니 이거 먹어라. 아니 제발. 장난친 거라. 안 먹어. 하나밖에 빨리 가. 치즈 맛있네. 먹어봐. 아니. 이거 너무 잘장인데. 미스쿠치 앞에 가야겠대. 잠시 후 좌회전하세요. 분위기 좋지가 않다. 약 300m 앞 성산 방향 우회전하세요. 다른 도로로 진입하지 않도록 주의하세요. 광치스에. 야, 되고 있어. 상훈이. 야 공격 끼워줄까? 아직 뒤지 마라. 이거 다 보여주고 줄게. 보자. 이거는 뭐냐? 당연히 종류가 달라. 그냥 색깔이 잿빛을 띈다. 더 담백하다. 뭐 서울 사람들은 누가 알아? 잡았네? 아니 뭐 씨발 충주 누가 충주 잡았네? 사람들은 알아? 누가 잡았냐? 우리 둘이가 씨발 다 잡아가지고 제빵어를 누가 잡았냐고? 제빵어 누가 잡았다. 제빵어 둘 다 잡았다. 아, 진짜? 부실이 지금 메다급 하나. 보여줘. 사진 좀 찍어. 오. 야 들어봐 제대로. 이게 무실이야? 손이 제대로 가로로 들어봐. 오. 부실이. 와. 얘 둘 다 한 마리씩 잡았어. 제빵어 이제 사진 찍을게. 와, 야 진짜 너무 큰데. 아니 여기 한번 깔자. 차 대고 올게. 야 사진 나중에. 여기 내라 그냥. 사진 한번 찍어줘. 이 올려 되거든. 제품도 좋아하면 돼. 한거 아닌가? 그러니까 수원이 기분이 저리 좋지. 괜히. 대박이다 진짜. 다행이다. 다행이다. 진짜 다행이다. 안 쳤어. 진짜 다행이다. 솜뱅이라고. 와, 뭐야? 와 쏨뱅이 엄청 맛있다던데 쏨뱅이. 쏨뱅이 맛있어. 진짜 맛있다. 방어도 좀 많네. 근데 이거는 이 사이즈가 제일 맛있고 제빵어가. 제빵어는 더 크면 길이는 맛없대. 이 사이즈. 아, 네. 다르구나. 이걸 누가 잡았는데? 어? 이 상호에. 올릴 때 이거는? 누가 올리지 이거는 모른다. 내. 왜냐면 이거 사이즈가 네. 비슷해서 이게 던지고 우리가 바로 들고 있는 게 아니라 그 사람들이 바로 오차에 너비거든. 아. 그래서 누가 잡은지 모름. 그래갖고 이게 그냥 두 개 잡고 그거 말려서 오는 거야. 빨간 게? 참돔인가? 아 설레겠다. 참돔 이거. 근데 쏨뱅이네. 쏨뱅이를 올렸는데 쏨뱅이면 깜짝 놀랐는데. 왜 이렇게 커 근데 쏨뱅이가? 그러니까 나도 테리, 이 벽에 가까이 서봐. 이게 진짜 그림 같다 여기 있으니까. 이 벽에 서봐.
이 같아. 니 그 앨범 커버 사진 같다. 그럼 어떻게 해야 되는? 오 멋있다. 살만 이렇게 여기 바로 이렇게 썰어서 먹으면 되는 건데. 아니 구이를 먹자 상원. 그래. 부실이 구이도 먹어보는 거죠. 쏨미만 한다? 아까 회의 있었는데 너는 안 했어? 응. 냉장고 넣어놨어. 우리 기다린다고. 좀 늦게 와서 화났겠네. 찍고 있어? 괜찮다. 화는 났단 소리네. 그러니까 칼 쓰레기라서. 진상 근데 왜 전화를 안 했어 우리한테? 왜? 분명히 짜증 날때 됐는데. 닭 손으로 찍어라. 제 쪽에 안 오잖아 근데. 그렇지. 별로 안 했는데 왜 평상시에는 왜 그랬어? 손 조심해. 너 오늘 참을만 했다. 애들이 재밌게 재밌게 해줬나 보네. 그래서 지쳤나 보네. 우리도 재밌었는데. 니네 초장을 하나 더 해. 주는 거 아니야? 아, 저는 하나도 없다. 안 살리고 그냥 자른다. 자른다. 나는 간장에 찍어 먹어. 이거 맛있다. 맞지? 아 이게 제일 맛있다 근데. 비빔기가 비빔기야. 뭐 뜯을까 그래 되나? 이거 그냥 그래. 편집본이야. 그 핸드폰. 정환님이 세팅했어. 나 지금 다 챙겼지? 모른다. 거기 지금 여기 가운데 놔두면 안 돼? 여기 가운데? 지금 거기 치면 여기 놔둬. 근데 이거 왜? 이거 괜찮아? 진호피. 이동합시다. 자, 다음 짧다. 진짜 내가 하고 싶은 거. 아니, 사울 괜찮나? 괜히 방 괜찮나? 잘 맞다. 난또 V 약간 봐. 아니 이렇게 다 같이 이렇게 걸어가면 좀 카메라를 그렇지. 목소리 안 나올 거 아니야? 그렇지. 목소리 입으면 이번에 빼는 거 아이가? 섹스 섹스 섹스. 빨리 오세요. 그리고 카메라 틀이 반대로 돌려줘.
한 컵을 주머니에 하나씩 넣어놓으라니까. 아니 씨발. 아니다 이거. 아니야. 야 전자담배 전자마시. 야, 돼. 상호 지금 초조하다. 왜? 내가 생각했던 반응이 아니거든. 안 갈 거가. 야 가자. 다른 도로로 진입하지 않도록 주의하세요. 이어서 우회전하세요. 나왔다. 아 무서워. 아 존나 무서워. 야 너무 무서워. 짠. 줌 풀고 자, 앞에 찍고 혀 찍으면서 내 엄지 손가락이 나와버렸어. 들어가는 길 쭉 저 산도 한번 찍고 누구 방귀 꼈냐? 그리고 학교에서 한번 찍고 우리 이거 뛰어 올라갈래? 천천히 학교 하고 1.5가 최대인데? 다른 도로로 진입하지 않도록 주의하세요. 여기 새별오름 이거 돌멩이 한번 찍고 거기까지 뛰어올까? 이거 동생까지 아 진짜 목줄 안 들어간대. 누나 올라가 봐라. 오 달과 해가 머리 위에 바로 해 있던데. 왔다. 찍는데. 아 해지니까 다 갔잖아. 찍자니까. 니 뭐함? 니 27인데 똥 산다. 그 우리 아까 들어올 때 낚시박 있더라 이러면서 또 잡았다고. 그거 해도 언제쯤 올라가는데. 어떻게 돼야 우리 그 백업 때 이제 삼겹살이 가는 거야. 아, 이제? 구워주는 삼겹살. 소고기 하나. 그럼 한 1,000원 돼? 하는 가는 거.
죽겠다 지금 데서. Can be switched with other passengers' baggage. Please identify each piece of baggage against the tag number and name on the baggage tag. 끝! 아 고생했다.